শয়তানর ফুড়ি, এ খবিছ বেটি বিয়া করছলাম, রাখলো না জ্বালাইয়া। পয়সা দিয়ার মাসে মাসে, হুরুতায় পড়িতে, ইনো আমি থাকলে আমি কিতা করতাম? আমারে যন্ত্রণা দি রাখের না, খালি রাইত তুমি ঘুমাইতাম পারে না, তাই আমার লগে দরবার। হুরুতারে আমি কিতা একারে দারো বইয়া আমি কুনু মুখত লইতাম নি? মাস্টর আছে, মাস্টরে পড়াইবো। বাড়িত আর ভাল লাগের না, যাইয়ার গিয়া উবায় দিয়া। বেটিগুর মুখ দেখার ইচ্ছা করের না। বাপ রে বাপ, এমন জল্লাদ বেটি। কুন্তা ভালা লাগের না। আর রাইতো বেটিরে একবার পিটিছি, এর বাদে বিয়ান সওয়ালা উঠি আমার লগে খেট খেট, অউ চার পাতা লইয়া, অউ চিনি লইয়া, কাছা দিতো তাইর হিম্মতও নাই। মনটা ইলা তিতা অইছে। কিতা রো ভাই? কিতা অতো? আর মাতিয়া লাভ নাই। ইতা ভালা আছো? ওই বালা আর জিকাইয়া করতা কিতা, বালা রইবার পথ দিলায় নি কও চাই। ঠাটা করছে কপালো। এমন বেটি এগু মাতিয়া দিছো রে ভাই, বিশ্বাস করি তুমার ধার লইছলাম, বুঝছো না নি, আর আমিও গাঁঠি খাইছি। অউ কলির ঘরতে জুয়ান হুরুতা অইয়া হারছইন। তারা কি পারইন না তারা মাটা সামাল দিতা কও চাই? অউ রাইতো মানে দবা করলো, বিয়ানে চিন্তা করো, বাই মুখে ঘুম থাকি উঠিয়া ঝাড়ু দিতো, অখান তা কইছলাম করি। অউ বেটি আমার চা পর্যন্ত দিল না। অতা দুখ আমি কারে গিয়া কইতাম কও চাই? অউ বারইছি অবায়দি, যাই অবায়দি, আবার দোকানো গিয়া চা এক কাপ খাইমু। এরে, তুরা থামো। তুমার ই ফুরানা খাছলতিগু এখনো গেছে না। অখন cow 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 করা। করতায় কিতা? জ্বালা জ্বলিয়া। না, আল্লাহ, তুরা থামো রে বা, তুরা থামো। কও হুনি। হুনো। আচ্ছা, কিতা অইছে আমার ঘটনা কও চাই? আইজও দরবার করছো নি বাড়ি? দরবার তো আমার রাইতেই চলে। দরবার আমার কুনদিন বারো বন্ধ অইলো? আল্লার 12 মাসর মাঝে মুসলমানর পাঁচ ওয়াক্ত নামাজ, আমার এক ওয়াক্ত দরবার মিস নাই। আমার তো অইলো 26 ওয়াক্ত। ও, আমি দেড়িয়া জানি, মারে। জানি আমি, তুমি বা শ্রীনি মারিলি বাইতা করো। আচ্ছা, মারছো উরছো নি তি? মারতায় কান্দো নে, অউ কুদাম এগু দিছে, মারি করে সাইডে লাগাই দিছে, বুঝছো নি? মারতাম পারছি না। আচ্ছা, যাই হোক, এখন কিতা অইছে, কিতা করতা, বারো যাইতায় নি? ও, এখন চা খাইতাম না নি তে। আচ্ছা, তে এখন মুখখান বন্ধ করো, আমি যাইতাম আরো তুমার নর বায়দি। এখন তুমার বাড়িত পিটিয়া উঠিয়া আইলে তো আমি গেলে বেটিয়ে মরে যেন কুদাম দেয় আরো। ইতা তুমি জানো রে ভাই, তুমি ড্রাইভার, তুমি অকলতা বেটি। আমি দিকে লাভ নি, আমার দিকে করতায় কিতা, আমি আর কিছু রইলাম নি। আচ্ছা, ঠিক আছে রে বা, যাও, যাও, যাও। আচ্ছা, যাও, বিয়ালে মিলি আরো মাতিমু, কাম আছে। আমার ওখান তো দেখা লাগবো, ফুয়ায় কিন্তু উপযুক্ত, দুগু হুরুতা। আচ্ছা, ঘুরিয়া আইবো তো, যাও, আল্লাহ। না, তুমি তো মাথায় আমার আগুন লাগাই দিছো। ভাল লাগের না গিয়া। কত বড় খবিছ চিন্তা করো, বের দেবার কথা কুনবায় দিছে, কুনবায় গিয়া তার বাপর জাগা পাই দিছে যেমন। খবিছর বাইচ্চা, আমি তার বের আইজ তুলি আমি না ফালাইবা দিতাম না, তোরা তুলো। আর বেরটা তার বেয়ানদারির একটা সীমা আছে, চিন্তা করো। কমসে কম হে বেরটা দেবার সময় আমার লগে একটু যোগাযোগ করতো আছলো, এগুর নাম্বার পাই না কেনে। তার মার দুতাল বায় বাগর মাই জাগা, জাগা তার কিগু বায় ভরি দিমু, খবিছর বাইচ্চা। এ কানো বে তুই? হ্যাঁ? বের ইখান কুনবায় দিছে কও চাই? ও ভাই আছে খানার খানা চৌকি দিছে, এই তোর বাপর জাগা পাইলে নি ইখান? ইনো আমার জাগা কত লগে আছে, ইখান জানোস না নি তুই? বেটায় যখন সময় তো আমার লগে যোগাযোগ করতে। হে কিতা কইলে? আমি কানা? কানা? ও ভাই আয় লামিয়া, তোর বাপর গেছে আয় লামিয়া, জাগাত এই ফাড়া মারি দিয়ে খাইয়া, দিয়ে মার দৌড় তো তালুয়া বাগর লিমু। চিন পাইছত না তুই, তোর জাগা বা বের দিলে না? আচ্ছা, আয়, আয়, হিম্মত আছে, আয়। আয়, যাউক। হে আমারে কুদাম দা, চিন্তা করতায় নি। কত বড় তার গুড়দা অইছে, মার দুধ কত বড় খাইয়া দেখিলিমু, আউক। আমি তো বাপর ঘরর রে, জাগাত বইয়া কথা কইয়ার আমি। আয় তুই হিম্মত আছে, দেখি আয়, ইতা তোর বাপ ভাই ডরাই না, দন ডরাই না। বের আইজ হরাইমু তে বাদ দিমু। আমি বাপর ঘরর নায়, আয় তুই। আইজ আছি আমি ন। আটু গালা দিয়া 90, দেখি আয়। আয়। বের। খানার খানা, খানা তুই এ জাগা আমার। জাগা দেখছে, বের কুমাইছত। ওখান বের দেওয়া অইছে নি তোর? বের দিতে তুই আমার বলে না কেনে? আমি লগে থাকলাম মনে। আই মাঝখানো তোমার হে, গোদালা মাই কথা কো, গোদালা মাই কথা কো, বাপর গস্তে। বের গা দিছত কুনবায় দেখছাই? কিতা কস? আলি উন্নতি দিলে না? ইগু চিনতে নি কিতা? সিনিয়র তো, ইগা আমার দেখা দিতে লাগি। তুই দাব দেখাস কারে, ওই, কারে দাব দেখাস তুই? কিতা কস? ওই, ফিরে তাবলাই দিবা কারে? সব দে, ওগুলো করে যা, বের হরাই লাগবো, বের হরাইবো কি না কো? ঘরো গুন্ডামি করতে করতে বারাও গুন্ডামি নি, কিতা কস? এক ফড়িয়া বাঁচিল, আনাইলে হাড্ডি ভাঙ্গি লইলা মনে কলটি কোমরর। ঘরো গুন্ডামি করতে করতে ইনো আমার লগে ইয়া গুন্ডামি লাগা। বিষ কুবাই গুর। পাইলাই আরবার। তো দেখাইমু। এগু আমি। আমারে তো ফোনো খুব গাইল্লাইলো। সামনে আইয়া লেট ডরাইয়া ভাগি গেছি। বিঙ্গুল মারি দিছে। আরে, চেয়ার পারছি না। বিশুর বাচ্চা আবো মারে। বিশুর বাচ্চা মারি আছে। ভাই, আর পারছি না। আর পারছি না রে। শয়তানর বাচ্চা যে ডান্ডা উবাইছিল আমারে, যদি মারতো আমারে, তে আমার কোমর ভাঙ্গিল। চিন্তা করে নি, হে বের দিছে, দিছে, আরো আমারে কুদাম দিয়ার, কত বড় সাহস। আল্লাহ বাঁচাইছুন। আই অনো বইমু কত সময়, দেখমু আর কিতা করে হে। কত বড় গজা লইয়া আমারে কুদাম দিছে। কুনুগে দেখলা নাকি জানি না। গেছে নিছি না কুনু গিয়া। বাঁচিছি। আল্লায় বাঁচাইছইন, ইজ্জত আল্লায় মারতা নায়। তাওয়াটা গরম করি ফালাই দিছে। রাইত থাকি দরবার করিয়া চিন্তা করো। ফাকির লাখান তাইরে বুঝাইলে তাইর বুঝ মানাইবার বাপর ক্ষমতা নাই। এমন চিত্তা বেটি এগু, বাপ দো বাপ, বাপ দো বাপ। খাইতাম কিলা, বাঁচতাম কিলা, ওটা লইয়াও পারিয়ার না আমি। মাথাটা খারাপ। আর যা বিজালা শুরু করছে। হেও ফাতি করছে তো, বিয়ানে একবার, বিয়ালে একবার, বিয়ানে একবার, বিয়ালে একবার ডোজ দেই। তেবো তাইর হায়া ফুটে না। আর তুতা করিস না, লাঙ্গা মারাও নি। তুই ভাল চালাই সংসার ইখান, তুই কিতা বুঝাইবে? গাম জরের তো আমার, রক্ত পানি অর আমার। কি হালে আমি আছি, কিলা তুমরারে ভাত দিয়ার, কাপড় দিয়ার, আমি বুঝাইয়ার। আন বাপর বাড়ি তনে যা বাপর বাড়ি, গিয়া আন টেকা, ইলা বউত বেটাইন্তে আনইন। মোর বিয়ার সময় কিতা দিছইন আমারে? এ লেফারে কাতা এখান দিছইন, বালিশ এগু দিছইন কি না? ফাউরি লিছি। পালং, হিমলের তুলা দি দিছইন আমারে পালং ওখান। 2 দিন গেছে না, 6 মাস গুনে খাইয়া শেষ অই গেছে গিয়া। আবার দেড়িয়া মাতস নি তুই। মিজাজটা আর খারাপ করিস না। মাতিস না আর আমার লগে। যা, তোর লাখান বেটিন গেলে গিয়া ইতা বউত বেটিন আছইন। ইতা আবো ফোন করইন আমারে। তরই মিয়া, মজই মিয়ার ফুড়িন্তে ইতা আবো কইন মামু বালা আছইন নি কইয়া ডাক দেইন। চিন্তা করিস না। আমি যত মাতাই আর বাড়িয়া, তাই চাই আমার তো বড় অইছে গিয়া। কবিসর ফুড়ি ইতা পাল্লা মারছইন নি, এক ফুট দিনর মধ্যে আইছি তুমার পিছনে। ভাগ্য বালা আইলাম না। তা হোক, কামো লাগবো, বিয়ালে আই, বিয়ালে আইলে তুমার উপরে আই ফিটি তৈব। মনো আছে তো কাইল রাইত দিছলাম, অউ ওলা দিমু আইজ তুমারে। যাইয়ার গিয়া। তাক তোর বাড়ি লইয়া, আর ফুয়াইন্তরে লইয়া, নান্দিবিরি খর আর খা তুই হবা দি। যাইয়ার গিয়া আমি। আইজ যাই বাড়ি, বিয়ালে আইয়ার কিন্তু অইবো, ইখান খেয়াল রাখিস। বালা খেয়াল রাখিস, আইজ তোর ফিটি তার আমার আইজ আতো সিংলা। আই ভাঙ্গিমু তুমার। জ্বালা জ্বলিয়া ভাল লাগে না। মাথা মগজটা খারাপ। পুলিশ বেটা কিন্তু বাড়ি। ইর খাল তুলি লইব বাড়ি গিয়া। ওই, ওই। ওই, যাই, ভাই, তুমি পার হইয়া যাই। চলো, আও। বাড়িত নিয়া আগে দেখা লাগবে রে। ও, চাচি! ছেড়ে ডাকিস না বে। ছেড়ে ডাক। চাচি! ও চাচি! তুলা পানি খাইতাম গো, বারো। বেটা, ইগু বাড়িত থাকলে নু, চাচি। ও চাচি! ওই লাই, লাই ডাক, লাই, লাই ডাক। এটা বারে তো। চাচা নি বা? না রে বা, আইছলাম অনো পানি খাওয়াত। পানি খাইতে, পানি খাইতে চাচিরে ডাকা লাগে নি বেটা? পুরা পানি খাইতাম আজকে। পানি খাইতে নি? ও। পানি খাইতে ওই চাচার বাড়িত ওরা ডাকা লাগে নি, মুলকা উলকা লাগে নি? তা চাচারে আধা পড়া শিকারে না নি? কিগুর ফুয়াইন তুমরা, হে? ইনো মুলকা উলু করতে কিতা লাগি? সারা দুনিয়ার গু মু তুড়িয়া আমার ফুলকি তো পাও দিবার জাগা না নি? পানি খাইতাম রে বা। পানি খাইতা, পানি খাইতা তে চাচিরে ডাকা লাগে নি? চাচার চকুত লাগে না নি? চাচারে নু দেখছি না, তারপরে ইয়ার হেনো শুনাই উঠিস, বেরিয়ে পাতিস না কবিসর বাচ্চা। কি কথা কইছ তুই? পানি আইয়া ফাও তো দুবাইতে ইনো? তোমার দেবা খাসলত জীবনে ঠিক হইছে। খাসলত, আমার খাসলতর কিতা দেখলে কিতা তুই? আবো তো কুন্তা তো খুব বেখাসলতি, বুঝছো নি? খুব টেঙ্কা মিজাজি। দেরিয়া পাত্র নি আজ। কবিসর বাচ্চা রে। কবিসর বুয়া মারি দিব। চলো, চলো। চিনছে না। কিতা বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? ও, আছি, ও তো রইছে। কিতা খবর আন্তর? না, ও বান্দর ওই খেদাই আছে, সারা কদু কদু খাই ভালা লাগে। আপনে দেখি নমাজর মাঝে যাইন না, মসজিদো পাই না আপনারে। এ, মাত মাতিরা, গত শুক্রবারে আপনে কেন আসলা? আমি তো গেছলাম মসজিদো তারা দি। গিয়া দেখি নমাজ আরম্ভ অই গেছে, আমি গেছি কিবা বাদ দিয়া। আচ্ছা, আর নমাজ পড়ার লাগি খালি শুক্রবার খান নি, আর নাই নি? আরে ভাই, তো পড়ি তো বাড়িত মাঝে পড়ি, বুঝছো নি? এখন বেমার আজারও আইছে, করোনা টরোনা, ইতা ডরাইয়া বাড়িত বার অইতাম পারিয়ার না, খালি নমাজ আর নমাজ। বাড়িত করোনা আইছে, কিতা নমাজ পড়া বাদ দিলতায় নি করোনা ভাই? বাড়িত পড়লে তোমার দেখাইয়া পড়তাম, টেঙ্গা টেঙ্গা মাতো কেনে ওটা, মুরব্বি তো অই গেছো বাক্কা দেখি, আর তো কেউ কেউ মাতার। ওটা নি মাতর ভাষা তোমার? বাড়িত আমি পড়তাম, তোমারে দেখাইয়া পড়তাম নি? মুল্লা টিফিন দিয়ার, সপ্তাহে সপ্তাহে পয়সা দিয়ার, দাওয়াতও খাওয়াইয়ার, আবার নমাজও যাওয়া লাগে নি? আর যেটা পড়ার তো আমার ফরজ নমাজ, আমি তো বাড়িত এমনে পড়িমু। তোমারে আবার দেখাইয়া পড়তাম নি আমি? মসজিদ বাড়ির ধারে থইয়া বাড়িত নমাজ পড়লে হয় নি? দূর বেটা মসজিদ, ও বান্দরে কিন্তু আমার কিরা কদু খাইলিবা, কত কষ্ট হুরুতায় ফলাইছি, নিজেও ফলাইছি। ওক্তর মাঝে ভাষার মাঝে, ভাষার মাঝে মাতিলাই, ও দূর বেটা লাখান কইলা, ইখান কিতা, কোন তোরে কিতা আমি ইজ্জতি পাইতাম নি? খালকুর ছাগি আইবা, তোর কথা না দেব। নে লাগাই বেটা, আর দা চলাই দিমু, মুরব্বি রাইখে দেব। যা বা খানা দিতে। আমার বান্দরে কদু খাইতে আমি ওই দেখি গিয়া। যে ভাই তো বাজা, নমাজ যায় না 3 দিন আর কোনো গিয়া, ওদিনে গেছি তারা পাইছি না নমাজও। আই যাইছি আমার নমাজ শিখাইছে। চিন্তা করডাইন, কিতা করলো? কিতা করলো চিন্তা করছো নি? আগে হুনছলাম খালি মানষে মাতামাতি করইন বুলে, ইগু খবিছর ঘরর খবিছ, এখন তো দেখি আর একবারে হাছা। চিন্তা করডাইন নি, মুরব্বি উরব্বি মানে না। তা ভাল লাগে না, কিতা যে করতাম, পয়সা কড়িও নাই আতো, আর ইতার কুকানির যন্ত্রণায়। আর কুকাইস না, আর জ্বালা খান তো জ্বালা দে, জ্বালা খানতা দিস না। আল্লাহ আল্লাহ করবো ঘরো বইয়া। ও আর দুইটা আছে, অগুন বেচিয়া যা ডাক্তারর গেছে, আর নাইলে আমার সময় দেওয়া লাগবো। তে কিতা করতে ওগুন মুখো পানি ওগুলা দেস না, পড়া পানি আছে, মেসার আছে, খালি রাইত আনি দিছি, ওগুলা দেস না মুখো। পড়া তেল দে। ভাল লাগে না কি কই কোনটা? এটা নাই পয়সা কড়ি, এটা নাই বিয়ালকুর চাউল গরো। ও, কিতা করতাম, এন্ডে ফোন দিতাম নি কি জানি। আই দমলো দেখি, ও বন্ধুরে ফোনও দেই। কিতা করে বে? ও পড়া তেল ওগুলা দে, আর আমি ফোন করি, আর তান্ডে দেখি ব্যবস্থা করি। ইলা বইলে অইতো নায়। হ্যালো, তুমি কানো? এরে, একটু আও রো ভাই, ওবা দিয়া, আমার তো দিনও মন্দ পাইলিছে লাগাল। আমি তোমার বাড়ি যাইতাম, অনেক সময় নাই। ও হুনলায় নি আমার ঘরো কুকানি কানি, কিছু মোবাইলো হুনতে পারো। একটু আও রো বা। আচ্ছা। আও, আমি বাড়িত আছি। মানুষটারে ফোন করলাম, আবো আইতরা নি কি জানি, বাক্কা দেরি অই যায়। ও, আইছো নি? না, ও তো, ও ভাই, আও রো বাও। আমার ঘর খান তাত দেখি যাও, ও তা কিতা বেমারে বুঝছো নি, খালি রাইতো নি, খালি চিকার মুরার। ও মেসারে পড়া পানি আনি দিলাম, তেলও আনি দিলাম, ইটা কুনটা কামো লাগে না, আমার বিয়া করা লাগিয়া বই যায়, এত পয়সা একটা নাই, বুঝছো? কই তুমি আও, আইডিয়াটা যুক্তি পরামর্শ করো। আমি দেখি তোরা। দেখো চাই রে ভাই, ভাল লাগে না কুনটা, বুঝছো নি? এগুর তো মনে হয় বড় ধরনের বেমার অইছে লাগে। কিতা আমার একটা সন্দেহ সন্দেহ লাগে, বুঝছো নি? এরে, গথা ফুটতে উঠতে মানে আগুন উঠে গতরো। ও, গতর আগুন লাগান গরম চাওয়া লাগে, ওই যে আর তো পারে না। কিতা করতাম কও চাই, আমি তো পয়সা কড়ি আতো নাই রে, বুঝছো না নি? এখন এটা তার আর চিল্লানি আর ভাল লাগে না, বেটিন তো যার তো, বুঝছো না নি? আর ফুয়া গরি কথা কও চাই আর। আচ্ছা, এখন তোরা স্পিড কমা, এখন চিন্তা করো, যে অইছে, কিছু আছে নি বেচার বাটর? একমাত্র আঁশ এগুলা আছে, আর তো বর্তমানে কিচ্ছু না। আঁশে তো প্যারাসিটামল ট্যাবলেট দুগু অইতো না রে বউ। ও, কিতা করতাম তে? আমার কিছু ব্যবস্থা করি দেও, বাদে দিমু আর যেতা করি করি। ইয়ার মানুষ দরবার করি তৈছে, এখন কারে কইতে এখন আমার তো আচ্ছা, যে অইছে করে। ইলা, এখন তো অ্যাম্বুলেন্স ট্যাম্বুলেন্স বুঝাই নিতে না তোমার জায়গা। ঠেলা এখান আছে, ওখান বার করতাম নি বাড়িত নি। নেওয়া তো লাগবো, এই ঘুরিয়া ব্যবস্থা করি। আচ্ছা, এক কাম করো। আমার মাথা কুনতা খুলে না, তুমি ব্যবস্থা। আমি তোরা টেকা পাই দিয়ে লইয়া, আমি গাড়ি লইয়া যাই গো। তে যাও রে, যাও, যাও, একটু জলদি করো নি। ও এগু মানুষ, বড় বালা, বিপদ আপদ রাখলেও পাইতে বো। আল্লায় তারেও বালা করুক। ওই। আল্লাহ, আল্লাহ। কিতা বা, বড় মন বেজার বুঝ ভাই। কিতা অইছে? ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আছো নি বালা? বালা, বও। খানে মসজিদ বাড়িতে আইনি? যাইমু, বার চাইয়ার ন। মেসাব আইতা, মেসাব গেছে ন, পশ্চিম বাড়ি যাও তো। বার চাইয়ার তো, কই আক্কা আইলে একলগে যাইমু গিয়া। পাইছি, বালা অইছে, বাড়ি থাকি বার অইছি মনে মনে তুমারউ লাগাল পাইতাম। কিতা অইছে বা? বউত দুর্ব্যবহার করছি রে বা তুমার লগে, বুঝছো নি? আর বাক্কা রাগ গুসা করছি, ওদিন কুদাম বাদাম করছি, মনে কিচ্ছু নিও না। আমি বুঝিলাইছি জিনিসটা, ঘুরি ফিরি, বুঝছো না নি? তা যে আল্লাহ রসুলর নাম ছাড়া, বুঝছো নি, আমরা বাঁচার লাইন নাই। একটার পর একটা বিপদ আপদ, বড় অশান্তি, মাইর মার্কা, বুঝছো নি? শান্তি নাই রে বা, বড় হাতে শান্তি পাইলাম না। সেদিন যে তুমি ওলা ব্যবহার করছো রে বা, আমি কুন্তা মাতিছি না, কিতার লাগি মাতিছি না, আমি নিজে পুরা মানে 100টা লাগি গেছি আর কি, তোমার ইতা ব্যবহার দেখিয়া। আমি কুন্তা মাতিতাম, তুকাইয়া পাইছি না ভাষা, এর লাগি আর কুন্তা মাতছি না। তুমি যে তোমার ভুল বুঝতে পারছো, ওখানো বেশ রে বা, আমি আমার মনো নাই কুন্তা। ওই, আমি খুব দুঃখিত রে বা। আমি তোমার লগে আসলে খুব বাজে ব্যবহারটা করছি, বুঝছো নি? ইলা। ও, ভাই, আইছো। কিতা কথা? ভালা আছো নি? বও, বও। আইছো নি? কইতা আইবা দি, বও। রুবেল বেটা, আও, এবার দাঁড়ান তাও রে বা। বও, বও। ওদিন তোমার লগে বাক্কা খারাপ ব্যবহার আমি করলিছি, বের ওখান লইয়া, বুঝছো নি? আর আমি তোমারে মনে হয় খুব তুকাইয়ার, বুঝছো নি? রাগ করিও না আমার উপরে। ভুল বুঝাবুঝি হিসাবে মনে হয় মাফ দেওয়া, আল্লায় মাফ আচ্ছা রে বা, বাদ দাও, বও, বও। বুঝছো নি? আর আমি ইতা বুঝি লাইছি, ইতা সারা বাদে ওই যে জাগা সম্পত্তি, বের গুর, আইল, কুনু কামর নাই রে বেটা, কুনটা কামর নাই। ও বুঝখান যে তোমার ভিতরে হামাইছে রে বা, ওখানো বালা, হ্যাঁ? আল্লাহ, আল্লাহ হেফাজতর মালিক। ও বাদে কিতা জানো নি? আমার ও বন্ধুরে আনিয়া, ও বুড়া উদ্যান হোটেল থাকি লইয়া আইছি। বেটা আমারে ও টেকা দিত না, তে আমি আর জানে মরি গেছলাম। তোমার ফুয়ার কিতা অইছে? ইগুরে আখতা কিতা শিখাইয়া মুড়াইয়া, ইগু নাকামকে ফেনা আনি দিছে। বাদে মেসাবরে দৌড়িয়া গিয়া রাইত আনলাম পানি পড়া। কামাইছে না। বাদে আনছি গিয়া আমরা হো দক্ষিণ গাঁও তো গিয়া আর তেল পড়া আনিয়া দিছি। দিয়াও শান্তি পাইলাম না। আর তো বেটিকে তো বুঝতে রাখা এমনি কাটা বইছে না, জ্বালা আরো পানি ডালে রে বাতায়। বাদে ওভারও কইয়া কইছি আঁশ দুইটা বেশি আর দোয়াই দিছে, কমছে না। বাদে আমার বন্ধুরে আনিয়া ও হসপিটাল লইয়া গিয়া ও পুরা কানো আইছি বাড়ি এখানটা। আইয়াও আমি কইছি আর কামাইছে না, মৌসুম তো রান্না ওই। ও বেটিও যাও খাই বাইর দিছে রে বা, বুঝছো নি? তো আল্লাহর হুকুম অইলে আবার ঘরো শান্তি আইতো, আর দোয়া করিও আমার লগে। না, দোয়া আছে তো, দোয়া আছে রে বা, কিন্তু ও মানুষর লগে যে ইতা ব্যবহার, এই সেই, ইতা তো ঠিক নাই। না। আসসালামু আলাইকুম। ভালা আছইন নি? আপনি ডাকিলে বা? বও ভাইয়া। আরে। না, তো দেখলাম তাই ঢিলা দিয়ে দিলাম। কইলাম, দেখলাম খালি তোমার, এখন থাকি সারা আইনি। হায়াত আছে, আয়াও মাতিয়া তোমার কথা রে বা। হেরান অই গেছো, দৌড়াই দৌড়াই আইরা। নদীর মাঝে গরু তো কোনো দেবা, এখন ইয়া চিল্লা পানি খাওয়াইয়া দিয়া আইলাম। ও, আচ্ছা, যাই হোক, তোমার বন্ধু রে বা, দিনও আইছো, যাই হোক, লাইনও পড়ছো, ওখানে বেশ। তারা বা মানুষ চির জীবন ইলা থাকে না, মানুষের হেদায়েত হয়। হ্যাঁ। আমি এত খুশি অইছি আর সারারে এক কানো পাইয়া, বুঝছো না? আমি সবার বাড়ি বাড়ি আসিলাম, মানে, বুঝছো না? আমি আসলে জিনিসটা বুঝছি না, বুঝছো নি? আচ্ছা, বুঝছি। ওই যে আপনে আপনার ভুলটা বুঝছইন, ওখানে বেশ, হুনো। চলো, তারা। জোহরর আজান অই যিবো, চলো মসজিদে দি যাই। আল্লাহ, আল্লাহ। দি, আমার স্যান্ডেল কান তুলো রে বা। ও। পড়ি গেছে। চলো। ও, তাইন দেখছইন আমার অবস্থা। আচ্ছা। ও, তাইন ওই যে, ও, কিতা কয়? মেসাব, ও, বসবো, যাও, তো বুঝছো না। মেসাবরে লইয়া, তারা ওদের লইয়া। ও, তওবা খান্তা করে দিন রে বাবা, আমার মনটা সাফ করে দিতাম। একবার সাফ করে দিতাম, আমার সারা দুনিয়া শেষ করে দিতাম আমারে।